สวัสดีท่านผู้ชม สบายดี สบายดีตอนสายๆ พี่น้องจ๋า บรรยากาศสายๆ มาก็เริ่มแดด เริ่มฮ้อน โดยเฉพาะช่วงบ่ายแฮ่งอยู่บ่ได้ ตอนนี้ 11 โมงครึ่งแล้ว มื้อนี้ทีมช่างของอำมาลามาเฮ็ดงานเด้พี่น้องจ๋า มื้อวานนี้เขาเจ้าหยุด คิดว่าเขาเจ้าสิหยุดยาว แต่ว่ามื้อนี้เขาเจ้าก็กลับมาทำงาน แสดงว่ายังบ่ทันได้ฮอดมื้อหยุดเนาะ ถ้าเป็นช่วงสงกรานต์เขาเจ้าก็หยุดงานอยู่ มื้อนี้มีอันทีมหมู่เพิ่นมาเยือน ลมอยู่แต่ว่าลมฮ้อนๆ พี่น้อง อันนี้บ่แม่นเขาเจ้าได้เวลาพักกินข้าวเที่ยงแล้วบ่ โครงหลังคา บ่ฮู้ว่าแล้วหรือยัง หลังจากที่หยุดงาน 1 วัน ก็กลับมาทำงานปกติ หมู่นางมาหามื้อนี้ ซุมเจตุยๆ สิเทพื้นห้องน้ำ แต่ว่าลมแฮงๆ พี่น้อง โอ้ มานับเลย ก่อนนี่เทมื้อแลงเลยบ่นี่ โอ้ เร็วดีช่าง อันโครงหลังคานี่แล้วหรือบ่ช่างนี่ อันโครงหลังคาน่ะ ยังว่าแล้วแหละ ยังแต่บ่ได้ใส่พัดลม อ๋อ สรุปแล้วแล้ว ยังเหลือแต่ใส่อันปานลม แล้วก็รอหลังคาเมทัลชีทเนาะ สรุปแล้วแล้ว โครงสร้าง โครงเหล็ก แต่ว่าเพิ่นสั่งอันหลังคาไว้เนาะ รอให้เขาเจ้ามาส่งแล้วก็มุงหลังคา เขาเจ้ามีเกี่ยวมาก มื้อนี้เพิ่นก็สิเฮ็ดห้องน้ำก่อนเนาะ เฮ็ดงานสองอย่าง ห้องน้ำแท็งก์น้ำ มื้อนี้ก็สิเทคานแล้วก็เทพื้นฉาบ ระหว่างรอหลังคาเนาะ สรุปแล้วแล้ว เขาเจ้าก็เลยหยุดงานเมื่อวานนี้ มื้อนี้ก็สิพากันเฮ็ดห้องน้ำ แท็งก์น้ำ อันนี้ก็จะเป็นสะพานข้ามคลอง นี่เด้อ มาใส่นี่เด้อ มันจังหนา ใส่แป้นนี่ มันจะคือวัด บ่เห็นว่าเอฟซีเขา โอ้ย ยกสูงหลาย มันจะคือวัด เออ ตามแบบมัน นางมันยังว่างามเบ้อ สรุปแล้วมีคนว่าอันบ้านนางนี่คือทรงวัด เออ จะหลายคนหลายเม้นก็สวัสดีจ้า ใครอยู่เขาเจ้าว่ายังทรงวัดยันอันคือทรงอันแมมนี่ มันเป็นหลายจอม นี่มันจอมเดียวนะ บ้านสไตล์วัด มันบ่แม่นพี่น้อง มันก็สไตล์ของมันเองแหละเนาะ บ้านทรงนี่มันก็สไตล์นี่ ทรงนอร์ดิก มันเป็นทรงจั่ว แล้วก็แบบทรงจั่วสูงน่ะนะ แล้ว เขาเจ้าก็เหลือแต่รอหลังคา มุงหลังคา สไตล์บ้านแต่ละสไตล์มันก็บ่คือกันเด้ โมเดิร์นก็อีกแนวหนึ่ง ทรงจั่วก็แนวหนึ่ง ทรงปัญญาก็อีกสไตล์หนึ่งเนาะ มันมีหลายรูปแบบ การตกแต่งหลังคาบ่คือกัน แต่ว่าตอนนี้ก็ยังบ่ทันได้ฮ้อนดอก แต่พอช่วงบ่ายพุ้นมันสิฮ้อน อันนี้ก็ลมแล้วก็มืดครึ้มๆ อยู่เด้ คล้ายๆ คือฝนสิตก ในมื้อวานก็ทรงฝนสิตก มืดฝนอยู่ เอาใดที่มาหา เอาใดจุ่มมาจุ่มตัวนั้น เอาใดบ่หาเจ๊ บัดแก้วสิปิดก็เสียใดมา สรุปแล้ว ปัญหาห้องน้ำคือแนวใดบัดในอนาคต สิจ้างรถดูดส้วมมาดูดอาทิตย์ละเทื่อบ่ แบบนี้ข้อยต้องมีรถส่วนตัวเนาะ นะ สรุปนางสิออกรถดูดส้วมเองเนี่ย เอาไดโวจุงไว้เลย เต็มกับเสียบไดโว เออ นางว่าบ่ยากเด้ นางสิใส่ไดโวน่ะสูบไปให้ปลากิน นางว่า นางเลี้ยงปลาอยู่ น้ำในคลองพุ้นแหละมันซึมมา เพราะว่ามันเป็นหมากหิน มันใกล้ มันติ่มคักติ่มแน่นี่จังยังบ่รู้จังจังหน้าดินเลย อันนี้ก็คันบ่สูบออกมันก็เต็ม อันนี้เพิ่นสูบออกแล้ว อันนี้ก็ว่าสิสูบออก แต่ว่าเพิ่นสิเอาไดโวมาสูบ สิซ้ำกันนั่นแหละกับหน้าน้ำตัวนั้น ว่ามันสิเต็มบ่เทิงบ่เต็ม มันก็ซ้ำระดับหน้าน้ำ มันบ่เต็ม แต่มันก็ระดับซ้ำอันนี้ คนนี่น้ำเต็มนี่เต็ม คันอยู่หั่นล้นมันก็สิล้นนี่แบบนี้ ปัญหาของเจ้าคือสิได้ถมคลองตอนนี้ เออ สาเหตุที่ก่อสไตล์นี่ เพราะว่าบ่อยากใส่ปอกปูน ย่านมันเต็ม เพื่อสุดท้ายก็เต็มคือเก่า บ่ได้เต็มย้อนน้ำในห้องน้ำ แต่ว่าเต็มย้อนน้ำคลอง มันสูงกว่าหน้าดินแล้ว มันก็สิบ่มีปัญหาปานใด เพราะน้ำมันยามมันขึ้นก็เพียงแต่หน้าดินเนาะ หน้าดินเก่า ปัญหาก็คือ สิแก้จั่งใดล่ะนี่ สิบ่ได้สูบตลอด เอาปลาลงปล่อย บ่ บ่ เจ๊ เอาแนวนี้ซะ เจ้าก็ต่อท่อ บ่ต้องสูบ ต่อท่อลงคลองพุ้นน่ะ มันล้นก็ลงคลอง ให้ปลากิน ยิงยาวลงคลอง โอ้ย ให้มันพาจะก็เมื่อยปวดหัวเลย ทำเองคิดเอง แก้ปัญหาเอง มันสิย้ายลงไปพุ้น เฮ็ดห้องน้ำทางเข้า อ้าว มันเฮ็ดมาป่านนี้สิย้ายห้องน้ำ แต่มีแต่ก่อขึ้นสูงๆ เพียงพี่ล้น แล้วก็เฮ็ดห้องน้ำอยู่ชั้นบน บนนั้น อันนั้น เออ เฮ็ดห้องน้ำชั้นสอง เฮ็ดชั้นสอง บ่มีเต็มมัน โอ้ ความคิดดี แม่นบ่ ปัญหาห้องน้ำ แม่น สูงกว่าหน้าดินเพียง แต่มันก็สิระดับส่ำน้ำนะหั่นนั่นแหละ ส่ำใดก็ส่ำนั่น แม่น มันบ่ขึ้นเกินดอก แต่ว่ามันก็สิเป็นนั่น แต่ว่าบ่ให้มีน้ำก็เป็นไปบ่ได้ นอกจากถมคลอง แม่น แต่ว่า บ่ให้น้ำเข้ามันก็เค็มเก่า เค็มบ้านๆ เจ้าอาบน้ำเอาหยัง น้ำลุกไปหั่น ปัญหาห้องน้ำ แค่ปัญหาห้องน้ำนี่กะปัญหาระดับชาติ แท้จริงนักสูบออกกันเด้ สูบออกแห้งมันก็เต็มคือเก่า ห้องน้ำชั้นสอง ห้องน้ำ ตัวนี้ในไว้เฮ็ดห้องน้ำ แล้วก็สิเทคาน แล้วก็เทพื้นอีกรอบเด้ข้างบน เฮ็ดเป็นสองชั้น สิเป็นแท็งก์น้ำ สรุปแล้วทีมงานสร้างมื้อนี้เพิ่นก็มาเฮ็ดห้องน้ำเนาะ สิมาเทมาก่อมาสาบ แต่ว่าบ้านนี่ก็แล้วไปแล้ว ยังเหลือแต่มุงหลังคา เขาเจ้ารอหลังคาอยู่ คันหลังคาเขาเจ้ามาส่งมื้อใดก็มุงหลังคามื้อนั้น นี่แหละบ่เกินมื้อสองมื้อ เพราะเขาเจ้าแล้วเบิดแล้วเด้ ก็เหลือแต่ตีป้านลมเนาะ เอาไม้เสอราตีรอบๆ ขอบ ทุกอย่างเหมือนวางแผนออกมาดี แต่สุดท้ายมันก็มีปัญหานำหลังเด้พี่น้อง หลายอย่างเนาะ ปัญหาของบ้าน กว่าสิเป็นบ้านหลังหนึ่งได้เนี่ยบ่แม่นง่ายเด้ บ่ได้ว่าแต่แค่มีเงิน การวางแผน การแบบออกแบบทุกอย่างมันต้องแบบลงตัว ซั่นแล้วก็สิมีปัญหานั่นนี่ตลอด บ่จบบ่สิ้นเนาะ บ่ว่าจะเป็นปัญหาของบ้าน อันนี้คือปัญหาของห้องน้ำ เขาเจ้าก็สิเทพื้น ใส่สะโครกเข้าไป อันนี้ที่พัก แต่มื้อนี้เพิ่นก็บ่ฮู้ว่าได้หยังมาให้ทีมงานสร้างกิน ยังพากันทำกับข้าวอยู่นะจ๊ะ ต้มเป็ดต้มไก่ก็ว่า สงสัยต้มเป็ดต้มไก่ นี่แหละปัญหาของบ้านพี่น้องเนาะ ถ้าผู้ใดบ่เฮ็ดบ้านนี่บ่ฮู้เด้ ปัญหาหลายอย่าง บ่ได้ว่าแต่ปัญหาอันเรื่องเงิน เรื่องหนี้สิน เรื่องค่าใช้จ่าย เรื่องปัญหาของสร้าง เรื่องปัญหาหลายๆ อย่างที่จะตามมา อันนี้คือภาระ ถ้าผู้ใดบ่มีหนี้สินสิบ่ฮู้คำว่าภาระ บ่ฮู้คำว่าประหยัดเนาะ มีเงินทุกบาททุกสตางค์ ก็คืออยู่นี่ล่ะ คือบ้าน เก็บเงินทั้งชีวิตก็คือบ้าน มันบ่แม่นเรื่องง่ายเลยกว่าสิเป็นบ้านหลังหนึ่งอะ บางทีได้เฮ็ดบ้านแล้วไปแล้ว มันยังมีปัญหาตามหลังมา เยอะแยะมากมายเด้ ที่จะต้องให้แก้ตรงนั้นตรงนี้ บางทีก็เฮ็ดบ่จบบ่สิ้น ก่อตรงนั้นออก เฮ็ดตรงนี้เพิ่ม หลายอย่าง เมื่อวานนี่เขาเจ้าเฮ็ดแล้ว เขาเจ้าเลยหยุดเนาะ เพราะมันก็บ่ได้มีหยังให้เฮ็ดแล้ว เหลือแต่ห้องน้ำหั่นล่ะ อันนี้เพิ่นก็รอหลังคามาส่ง แล้วก็มุงหลังคา ส่วนบ้านของสาววันก็สร้างก็จบไปแล้วพี่น้องเนาะ หยุดงานไปแล้วหลังสงกรานต์พุ้นละ เพิ่นจั่งสิมาเฮ็ดใหม่ ก็สิเทพื้นบัดนี้ เทพื้นแล้วก็คือสิบ่ได้เฮ็ดหยังต่อเนาะ ก็รอพุ้นละ เพราะบ่ได้ขึ้นตอนนี้ รอปีหน้า กว่าสิได้ขนาดนี้พี่น้องเอ้ย เกือบตาย ภาระที่จะต้องจ่ายในแต่ละวัน กว่าสิแล้วบ้านหลังหนึ่ง ใช้เวลาหลายเดือน บางคนก็ใช้เวลาเป็นปี บางคนก็ใช้เวลาทั้งชีวิต กว่าจะมีบ้านหลังหนึ่ง เพราะบ้านคือทุกอย่างเนาะ บ้านกับรถนี่พอเท่ากันเด้ หาเงินซื้อ หาเงินเฮ็ด เพราะว่ารถคันหนึ่งก็ราคาบ่ได้ถูกๆ หลักแสนเกือบล้านหรือหลักล้าน บ้านคือกัน โดยเฉพาะเฮ็ดบ้านในยุคนี้สมัยนี้แฮงของแพงเนาะ บ้านหลังนี้ก็กว่าสิแล้วหรือว่ารวมตกแต่งนั่นนี่ ก็บ่ได้น้อยๆ เนาะ ถึงว่าสิหลังบ่ใหญ่ กะปาไปพู้นแหละเกือบเฉียดแสน เกือบเฉียดล้านเนาะ ถ้าแต่งให้งามอีหลีแบบหรูหราอีหลีกะพู้นแหละหลักล้าน อันนี้แค่สองห้องนอนเด้นี่ กะหลังบ่ใหญ่บ่น้อย นั่นแหละพี่น้องจ๋า มาฮอดนี่ก็สิขอเก็บภาพบรรยากาศไว้เพียงเท่านี้ มื้อนี้ก็แวะมาเบิ่งช่างอำมาลา สรุปแล้วก็คือมาเฮ็ดงานในมื้อนี้ รอดูหลังจากที่มุงหลังคาไปมันก็สิเริ่มเป็นรูปเป็นร่างเนาะ หลายคนว่าเหมือนอันหลังคาวัด มันสไตล์นี่ ไปแล้วท่านผู้ชม สบายดี